హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ సివిల్ స్ట్రేంజర్స్. రీసెంట్‌గా నేపాల్‌లో ఫ్లైట్ క్రాష్ అనేది జరిగింది. అందులో దగ్గర దగ్గర 68 మందైతే చనిపోవడం జరిగింది. అసలు ఫ్లైట్ క్రాష్‌లు ఎందుకు జరుగుతాయో వాటి గురించి మనం బ్లాక్ బాక్స్ ద్వారా తెలుసుకోవచ్చు. బ్లాక్ బాక్స్‌ని టెక్నికల్‌గా ఫ్లైట్ డేటా రికార్డర్ అని అంటారు. బ్లాక్ బాక్స్ అనేది విమానం గాలిలో ఎగిరే సమయంలో చేసే అన్ని యాక్టివిటీస్‌ని రికార్డ్ చేస్తుంది. ఒక ఫ్లైట్ సాధారణంగా 2 బ్లాక్ బాక్స్‌లను కలిగి ఉంటుంది. ఒక బాక్స్ వచ్చేసి విమానం ముందు భాగంలో ఉంటుంది. మరో బాక్స్ వచ్చేసి విమానం వెనకాల భాగంలో ఉంటుంది. అసలు ఈ బ్లాక్ బాక్స్‌ని ఎవరు కనిపెట్టారో మీకు తెలుసా? ఒకవేళ మీకు తెలిస్తే వీడియోని పాజ్ చేసి కింద కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. 1953వ సంవత్సరంలో ఆస్ట్రేలియా దేశానికి చెందిన డేవిడ్ వారెన్ అనే సైంటిస్ట్ ఈ బ్లాక్ బాక్స్‌ని కనిపెట్టడం జరిగింది. బ్లాక్ బాక్స్‌ని ఏ మెటల్‌తో తయారు చేస్తారో మీకు తెలుసా? బ్లాక్ బాక్స్‌ని టైటానియం మెటల్ ద్వారా తయారు చేస్తారు. బ్లాక్ బాక్స్‌ని ఫ్లైట్‌లో అమర్చేటప్పుడు దానిని ఒక టైటానియం బాక్స్‌లో పెట్టి ఫ్లైట్‌లో ఫిక్స్ చేయడం అయితే జరుగుతుంది. అలా ఎందుకు పెడతారంటే, గాలిలో ఎగురుతున్న ఫ్లైట్ సడెన్‌గా క్రాష్ అయ్యి పైనుంచి కింద పడ్డప్పుడు మాక్సిమం ఈ బ్లాక్ బాక్స్‌కి చాలా తక్కువ డ్యామేజ్ అయితే జరుగుతుంది. ఎందుకంటే దీనిని టైటానియం వంటి స్ట్రాంగెస్ట్ మెటల్‌తో తయారు చేశారు కాబట్టి. ఇప్పుడు మనం బ్లాక్ బాక్స్ ఎలా పనిచేస్తుందో తెలుసుకుందాం. బ్లాక్ బాక్స్‌లో 2 సెపరేట్ బాక్సెస్ అయితే ఉంటాయి. ఫస్ట్ బాక్స్ వచ్చేసి ఫ్లైట్ డేటా రికార్డర్. ఫ్లైట్ డేటా రికార్డర్ అనేది డైరెక్షన్, ఆల్టిట్యూడ్, ఫ్యూల్, స్పీడ్, టర్బులెన్స్, క్యాబిన్ టెంపరేచర్‌లను సంబంధించిన ఇన్ఫర్మేషన్‌ని 25 గంటల వరకు రికార్డ్ చేసే కెపాసిటీ దీనికుంది. ఈ బాక్స్ 11,000 డిగ్రీ సెల్సియస్ టెంపరేచర్‌ని కూడా ఒక గంట పాటు తట్టుకోగలదు. అంతేకాకుండా 260 డిగ్రీ సెల్సియస్ టెంపరేచర్‌ని 10 గంటల పాటు ఈ బ్లాక్ బాక్స్ తట్టుకోగలదు. బ్లాక్ బాక్స్ అనేది ఆరెంజ్ కలర్‌లో ఉంటుంది. రెండవదొచ్చేసి కాక్‌పిట్ వాయిస్ రికార్డర్ బాక్స్. ఈ కాక్‌పిట్ వాయిస్ రికార్డర్ బాక్స్ వచ్చేసి లాస్ట్ 2 అవర్స్‌కి సంబంధించిన ఇంజిన్ ఎమర్జెన్సీ అలారం, క్యాబిన్ అండ్ కాక్‌పిట్‌కి సంబంధించిన సౌండ్స్‌ని ఇది రికార్డ్ చేస్తుంది. ఎందుకంటే ఏదైనా ప్రమాదం జరగటానికి ముందు ఫ్లైట్ యొక్క కండిషన్స్‌ని ప్రిడిక్ట్ చేయడానికి ఇది యూజ్ అవుతుంది. బ్లాక్ బాక్స్ 30 రోజుల పాటు ఎలక్ట్రిసిటీ లేకుండా వర్క్ చేస్తుంది. ఒకవేళ ఫ్లైట్ క్రాష్ అయినప్పుడు బ్లాక్ బాక్స్ అనేది ఎక్కడైనా పడిపోతే అది బీప్ సౌండ్‌తో 30 రోజుల పాటు వేవ్స్‌ని ఎమిట్ చేస్తుంది. ఎవరైతే అఫీషియల్స్ ఈ బ్లాక్ బాక్స్‌ని గుర్తించి ఇన్వెస్టిగేషన్ చేస్తారో, వాళ్ళు తమ దగ్గరున్న పరికరాల సాయంతో బ్లాక్ బాక్స్ వాయిస్‌ని 2-3 కిలోమీటర్ల దూరం నుండే వాళ్ళు దానిని గుర్తించవచ్చు. అంతేకాకుండా ఒకవేళ ఈ బ్లాక్ బాక్స్ ఫ్లైట్ సముద్రంలో క్రాష్ అయినప్పుడు బ్లాక్ బాక్స్ సముద్రంలో 14,000 అడుగుల లోతు నుండి కూడా వేవ్స్‌ని ఎమిట్ చేస్తుంది. సో చూసారు కదా ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్, కామెంట్ చేయండి. మరిన్ని వీడియోస్ కోసం సివిల్ స్ట్రేంజర్స్ ఛానెల్‌ని ఫాలో అవుతూ ఉండండి.